ओम जय श्री कृष्ण चंद्र श्रीमद्भागवत चतुर्थ स्कंद पंचम अध्याय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय मैत्रेयोवाच नारदाख्ये कोपमाने रुद्रौतिले सावधाने अहिरे रुद्रगणघेनि चलन्ति कम्पोहि मेदिनि दक्षय यज्ञनाशार्थे कपोपसिया रुद्रचिते सकल परिसरगणि नानायुरतीक्ष्णवाणी अति असंख्या कोपकरि ধাইরে গণনার করি রুদ্রবচনে কোপ দেখি বিবিধে তীরসৌ দেখি কম্পিয়া রুদ্র বল শুনি মহাপ্রলয় প্রায় আনি কোপ কামড়ি অষ্টপাটি প্রচণ্ড ঈশ্বরী ভূগতি উপারি কোল হরি ভূমিরে পড়িলে সৎপরি যাত্রা গল্প কলপে অগ্নি ঝরে দেখি কম্পিলে দিগ পারে রুদ্ররসটা ভার মধ্যে পুরুষে উঠে ঘোর নারে হসে গভীর ঘর শনে রুদ্রঙ্ক গণঙ্ক অবধানে কোপে অধর সে কামড়ি রুদ্রঙ্ক কহি করোয়রি সহস্রবাহু মেঘস্বনে অনর জল ইনয়নে কোটি সুজতে যেহু দেখি পলান্তি সর্বয়নে কলারষ্টিম সোহতুণ্ডে অগ্নিজলয়ী শিখাখণ্ডে নানায়ুরিষে করে মুণ্ডমালয়ী লম্বে উড়ে রুদ্রঙ্ক চাহি করোয়রি কহয়ধর কামড়ি কত কি করিব মহি রুদ্র কহন্তি তাকু চাহি তুমর গণঙ্ক ঈশ্বর তুই বিমর বল কর দক্ষিণ প্রাণ যজ্ঞ সঙ্গে বিনাশ কর রণরঙ্গে তুমর অংশে আত্মরূপী সহস্রভূয় শূন্য ব্যাপী দক্ষর যজ্ঞ নাশ কর ইহার প্রাণ বেগী হল হেমন্ত রুদ্র আজ্ঞা পাই কপি কম্পিয়া তারি জলই অতি কোপানরে নমিরা রুদ্র পায়তরে সহায় রুদ্র আত্মা সহি তার মহিমা কি জানই গজই ভয়ঙ্কর নারী বেগে ধামই বেনি পায় সুরবল্লয়ী লক্ষ্য করে নুপুর বায়ই পরে ধামই পবন বেগে রুদ্রকোপে উত্তর দিকে সবরে রস দিগপুরে ধরি উদয় বালো ভরে বুকে ফিরে যজ্ঞ সারে ধরিলে খন্তি অন্তরে উত্তর দিকে রেণু দেখি উত্তরে সুযোগ উপেক্ষি উত্তর দিগ কোনাই কহন্তি কুয়ারে চাহি দেখি বসে ঘরতম দিগ নরিষে বত্রাসম হেমন্ত জীব বিপ্র নারী দেখন্তি হস্তে হস্তুধরে কহন্তি তম ঈশ্বরী অতি ভয়ঙ্কর প্রচণ্ড হরিত তামে আশাদি রাগন গৌচরণ ধরি আয়তন আসিল সকল উৎপাত ভয়ের ক্ষমণে ভয়ের চিরে সরবয়নে
एको भोजनं कविकल तक्षणे मेरुद्रवल नानायुध घेने करि बेधिरे बेगे यज्ञ घोरे पित पिङ्कल ऋषिवन सकले कुमार आनन सबले गगन उछुरे बेगे मिलिले यज्ञ घोरे केही भाङ्गिले गुहवास पत्नी भुवन अवशेष के पाक सारे प्रवेशन्ति के यज्ञ पात्रको लुटन्ति के यज्ञ कुण्डय मिलन्ति मूर्त परीक्षा उत्सर्गन्ति के ओहो घर नायकले यज्ञ में खराबेदि तुले भाङ्गिले अति कप भरे सुरबुलाई यज्ञ करे के धाए मुनिको के धाए मुनिको परि तयन करि कफ भरि नायीगणଙ୍କ मध्ये बसी राहु संगति जिह्न शशि देवे पलन्ति ताहा देखि यज्ञ विभाग पेखि ताहाको रुद्रगणे हरि भोग समेत बन्दी करि भोग मणिमान बन्धे ता देखि प्रजापति कान्दे दक्ष कबीर भद्र हरि असुर प्राय बन्दी करि धने रिपु गणकुर हरि अष्ट कामोदिक भोरे भोगङ्कुर हरि नन्दीश्वर ओंकार राय महाघोर से यज्ञ जेति अनतिले रति ऋषि विप्रतरे रुद्रदेवताति देखि भाजिले यज्ञ कुपेखि भोगुले यज्ञ होम करे उत्तखे बन्दे सुवधरे ताहांक केशवाम हस्ते रसे धरिले विश्वनाथे ताहांक राधे रक्ष करे रुद्र उपाधि कुप भरि सौभाग्य पद्मजनि भोला चिराधि देखि कहिला ओम जय श्री कृष्ण चंद्र